อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ตังหลาย จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อน เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหัสบดี 7 ตุลาคม 2564 วันนี้เป๋นวันเดือนเกี๋ยงเหนือออก 1 ค่ำ เกี๋ยง 5 เก๊าเสียติ๊ดกับจั๋นทร์ วันนี้บ่ใจ้วันเสียประจ๋ำเดือน เป๋นวันพฤหัสบดี 7 ตุลาคม 2564 เวลาต๋อนนี้ตี 5 กับ 9 นาที ใผตี้ยังบ่ลุกก็เกียมตั๋วตื่นขึ้นมาได้แล้วเนาะ ลุกขึ้นมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเน่อ ลุกมาเน่อ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนรับเข้าสู่รุ่งอรุณวันใหม่ รายก๋านเสียงธรรมแสงอรุณ ได้มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลายแถมเจ๊านึ่ง โจคดีตี้ยังมีลมหายใจ๋ โจคดีตี้ยังได้มาอู้มาจ๋า มาปบปะกับป้อแม่ศรัทธาญาติโยม รายก๋านเสียงธรรมแสงอรุณนี้ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาอยู่กับญาติโยมต้านตังหลายเป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป เว้นวันอาทิตย์ วันอาทิตย์กับวันเสาร์ วันเสาร์นี่เป๋นรายก๋านธรรมะภาษาปากะยอ โดยวัดจันทร์ อำเภอกัลยาณิวัฒนา ส่วนวันอาทิตย์ก็เป๋นต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง อาตมาก็มาปะญาติโยมในวันจันทร์ วันก๋านก็เป๋นต้านสาธิตเนาะ ต้านสาธิต ธีระปัญโญ วันปุธก็ได้มาปะมาปบกับญาติโยมต้านตังหลาย เหมือนอย่างตะวา แล้วก็วันนี้ได้มาปะมาปบกับทุกท่านทุกคน วันพูกแถมวัน วันพูกวันศุกร์ก็ตี 5 เถิง 6 โมง เจ๊านี้จะอู้เถิงเรื่องโครงสร้างของชีวิต ท่านผู้ฟังญาติโยมตังหลาย เมื่อเฮาจ๋ำแนกเรื่องยศไปเมื่อสัปดาห์ตี้แล้ว อู้เถิงเรื่องยศ เมื่อเฮาจ๋ำแนกแยกออกไปเป๋นส่วนๆ ตี้เฮาได้ฟังกั๋นมาแล้ว แล้วยังบ่ได้อู้ไปเถิงว่ายศแต่ละอย่างนั้นเฮาสร้างขึ้นได้อย่างใด แต่ก็ พอหันความจ๋ำเป๋นขึ้นแล้วว่าทุกคนควรตี้จะต้องมียศ แล้วก็ควรตี้จะมีตึงสาม อย่างตี้บอกว่ายศสามอย่าง อิสริยยศ บริวารยศ แล้วก็เกียรติยศนั้น ทุกคนควรจะมีตึงสามอย่างอยู่ในตั๋วคนคนนึ่ง เพราะว่ายศแต่ละอย่างนั้นเป๋นปัจจัยสำคัญสำหรับก๋านดำรงชีวิต หื้อเฮามีความสุข ความสบาย ความก้าวหน้า แล้วก็เป๋นแนวป้องกั๋นต้านความตุ๊กข์ตี้จะมาจู่โจมเล่นงานของเฮา ต๋ามความมุ่งหมายในก๋านตี้จะฟังเรื่องราวเหล่านี้ โครงสร้างชีวิตของคนเฮานี่ กู้คนควรจะจัดหื้อได้สี่อย่าง เหมือนเจดีย์ ท่านผู้ฟังญาติโยม ท่านผู้ฟังคงจะเกยหันมาแล้วกู้คน เจดีย์นี่เปิ้นมีลักษณะตี้จะต้องมีลักษณะสามอย่างสี่อย่างนี้ อันนี้นึกเถิงเรื่องเจดีย์ก่อน เมื่อเข้าใจ๋ลักษณะเจดีย์แล้ว เฮาก็จะเข้าใจ๋ในเรื่องของโครงสร้างของชีวิตได้ง่าย มีลักษณะอยู่สามอย่างนะ บ่ใจ้สี่อย่าง สามอย่าง ลักษณะเจดีย์สามอย่างคือสูง มีความสูง เจดีย์นี่นะ แล้วก็มีความใหญ่ แล้วก็มีความขลัง จ๋ำง่ายๆ ว่าสูง ใหญ่ แล้วก็ขลัง อันเนี้ยลักษณะของเจดีย์ตี้สร้างถูกแบบ ก่อนจะได้พิจารณาลักษณะเหล่านี้ก็ต้องพิจารณาต่อไป เฮาก็มาผ่อลักษณะของเจดีย์ ซึ่งเป๋นปูชนียสถานของบ้านเฮาเมืองเฮาตี้เฮาฮู้จัก บ่ว่าเจดีย์ตี้ไหน เจดีย์พระธาตุเจ้าสีจอมตอง ดอยสุเตพ หริภุญชัย ดอยตุง เจดีย์ของวัดแต่ละวัดตี้เปิ้นสร้างเปิ้นแป๋งขึ้นมา มีความสูงคือวัดจากปื๊นดินขึ้นไปเถิงยอด ก็จะต้องหื้อมีความสูงตระหง่าน พอหันได้แต่ไก๋ ความสูงเป๋นลักษณะพิเศษ แล้วก็เป๋นคุณสมบัติอันแรก ตี้ผู้ตี้จะไปไหว้ไปสาไปสักการะเถิงได้หันได้ฮับ เป๋นก๋านเรียกร้องหื้อคนเข้ามาผ่อเข้ามาชม คือความสูง สังเกตเวลาเฮาไปในขวงแก้วอารามนี่ ตั๋วเจดีย์นี่จะสูงเหลือเปิ้น สูงปู๊นน่ะ ป๋ายยอดวิหารปู๊นน่ะ บางวัดนี่ โอ้ สูง สูงกว่าเสนาสนะตังหลายตังหมด ไปเถิงยอดฉัตรปู๊น อย่างนครปฐมเนี่ย เจดีย์นครปฐม โอ้ เจดีย์วัดพระธาตุดอยสุเตพ เจดีย์พระธาตุเจ้าสีจอมตอง เจดีย์วัดพระธาตุหริภุญชัยนี่ วัดต่างๆ ในเมืองเจียงใหม่ วัดพระสิงห์กา วัดหยังกา ตี้เปิ้นมีเจดีย์นี่ สูงเนาะ หันด้วยแต่ไก๋ตั้งตระหง่าน หันได้เป๋นระยะไก๋ บางทีเฮานั่งรถไปไก๋ๆ หันยอดธาตุเลย ในระยะหลายสิบกิโล เฮาก็ผ่อหันยอดเจดีย์นะ ผ่อเพียงหันแต่ยอดเต้าอั้น ความเปลี่ยนแปลงจิตใจ๋เฮาก็จะเกิดขึ้นต๋อนนั้น ถ้าเฮามีเปื้อนฮ่วมเดินทางนั่งรถไปตวยกั๋น เฮาจะอู้อะหยังขึ้นมาสักอย่าง เกี่ยวกับเจดีย์ เกี่ยวกับพระธาตุ ถ้าบ่มี หรือเป๋นกาละตี้บ่ประสงค์จะอู้ เฮาก็จะนึกขึ้นมาในใจ๋ว่า โอ้ เอาละ เฮาได้หันยอดธาตุแล้วลูเนี่ย หรือว่าความนึกอย่างใดอย่างนึ่งเกี่ยวกับก๋านตี้เฮาทอดสายต๋าได้หัน บางทีก็เฮาก็พิจารณา โอ้ สายต๋าตี้ไปกระทบกับภาพอันสูงตระหง่านของยอดเจดีย์เนี่ย ถ้าเฮาสังเกตหื้อดีนี่ เฮาจะหันว่าจิตของเฮานี่เปลี่ยนอาก๋านบางอย่างได้ จากความเหน็ดเหนื่อยขับรถมาไก๋กา จากจิตใจ๋ตี้มันฮ้อนวุ่นวายกา หรือว่าจิตมันกึ๊ดไปตางอื่น ก๋ายเป๋นกระปรี้กระเปร่าขึ้นมา มีความสดชื่นชุ่มชื่น จากความวุ่นวายตังหลาย เนี่ย บางทีนั่งในรถอู้กั๋นไปคนละอย่าง อู้ไปคนละเรื่อง เออ บ่ากองผ่านจุดนั้น ผ่านหน้าวัดพระธาตุจอมตอง เออ คนก็ย่างอู้ไปกำ จิตก็สงบไปกำ ยกมือไหว้ ก๋ายหั้นโล ก๋ายวัดก๋ายวา ก๋ายพระธาตุเจ้าเจดีย์เนี่ย ยกมือไหว้ จิตสงบไปชั่วครู่ ตี้มันเหี่ยวแห้งไปมันก็กระปรี้กระเปร่าเนาะ มีความชุ่มชื่น จากความวุ่นวายก๋ายเป๋นความสงบ ก็มีความฮู้สึกอย่างใดอย่างนึ่งขึ้นมา ตี้จะต้องเฮ่งหื้อเฮา หื้อไปเถิงจุดหมายได้โวยๆ เนี่ย ใค่ไปไหว้สา ใค่ไปฮู้ไปหัน ใค่หันความเปลี่ยนแปลง เปลี่ยนแปลงจิตใจ๋ตี้ดีขึ้น เป๋นผลตี้เฮาได้จากความสูง ความสูงตระหง่านของพระธาตุเจ้าเจดีย์ ท่านผู้ฟังตี้เกยนั่งเครื่องบินไปกรุงเทพฯก็ดี หรือว่ามาเจียงใหม่ก็ดี เวลาเครื่องบินใก้จะลงเนี่ย เฮาผ่อลงไปตางลุ่มนี่ เฮาหันวัด หันพระธาตุเจดีย์นี่ บางทีเครื่องบินบางเครื่อง เที่ยวบินบางเที่ยวบินนี่ มันลงบ่ได้เตื้อ เพราะว่าเครื่องบินแออัด ก็ต้องวน หรือว่าสภาพบริเวณสนามบินยังบ่เอื้อเตื้อ เปิ้นฮ้องว่าภูมิอากาศบ่เอื้อต่อก๋านตี้จะเอาเครื่องบินลงเตื้อ สภาพอากาศบ่เป๋นใจ๋ นักบินเปิ้นก็เอาเครื่องบินวนอยู่ วนอยู่ วนอยู่หลายรอบ นี่ก็จะหัน เฮาหันวัดหันวา เพราะว่าโดยสายต๋า โอ้ ยกมือไหว้เนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เนี่ย ผ่อลงมาก็หัน บางทีบางวัดเปิ้นทาสีเหลือง เปิ้นปิดคำติดทองเหลืองอร่าม สูงตระหง่าน หันภาพแล้วก็น่ากราบไหว้ อย่างตี้บอกบ่ถูก บางคนก็ยกมือเนี่ย บางคนก็ถอดหมวกเนี่ย ศรัทธาญาติโยม ด้วยความซาบซึ้งนะ ท่านผู้ฟังญาติโยม อันนี้เป๋นสิ่งตี้น่าประทับใจ๋ สิ่งเหล่านี้มาติดต๋าตรึงใจ๋ของญาติโยมคนตังหลาย อย่างบางทีเฮามีพระธาตุประจ๋ำปี๋เกิดของเฮา เฮาก็นึก ท่านผู้ฟังญาติโยม ก็ เฮาก็ออกนอกเรื่องไปปอสมควรเนาะ บางท่านอาจจะสงสัยว่า เออ อาจจะมีอะหยังเกี่ยวกับพระธาตุเจดีย์นี่ฮะ ก็เอาเปรียบเทียบหื้อฟังความสูง แล้วก็จะมาเชื่อมโยงเถิงเรื่องของโครงสร้างชีวิตของเฮาในโอกาสต่อไป เอาความสูงก่อนนะ ความสูงของพระธาตุเจดีย์เนี่ย อธิบายพรรณนาคุณสรรพคุณแห่งความตระหง่านของพระธาตุเจดีย์ ตี้จะติดต๋าตรึงใจ๋นะ แต่ว่าเมื่อต่อยอดหื้อสูงเต้าใด ก็จ๋ำเป๋นจะต้องกึ๊ดเถิงเรื่องความใหญ่ ความใหญ่ของเจดีย์ก็ต้องคำนึงตวย หมายความว่าเมื่อยอดสูงเถิงต้องสร้างองค์ใหญ่ แล้วก็ขยายฐานหื้อกว้างปอสมควร หื้อสมส่วนกั๋น ถ้ามีแต่ความสูงอย่างเดียว ความใหญ่บ่มีมันก็บ่น่าดู เหมือนคนผอมสูง มันสูงเกิ่งเดิ้งเว้ย ถ้าสูงแล้วก็อ้วนนี่มันสมส่วน ถ้าใหญ่อย่างเดียวแล้วบ่สูง มันก็ปุ้มปุกลุกอะเนาะ เออ ขาดความสง่าเนี่ย เหมือนคนโย่ง คนสูง แต่ผอมเนี่ย ขาดความสง่า สู้คนสูงแล้วคนฮ่างใหญ่นี่บ่ได้เนาะ คนฮ่างใหญ่ล่ำสัน ดูน่าเกรงขาม ข้อสำคัญแถมอย่างนึ่ง คือความใหญ่ของเจดีย์ ย่อมเยียะหื้อเกิดความมั่นคง มันบ่ลุบ่พังง่าย เพราะความสูงนั้นเนี่ย เป๋นตี้มันต้านลม อย่างต้นไม้อะ ท่านผู้ฟัง สูงเต้าใดก็โค่นง่ายเต้าอั้น อย่างกับเหตุก๋ารณ์เมื่อ 3-4 วันก่อนตี้ญาติโยมแถบแถวสารภี ถนนสายละปูนเจียงใหม่นะ ต้นไม้ต้นยางนาโค่นเป๋นแถวหลายสิบต้น เพราะว่าสูง สูง ศรัทธาญาติโยม ลมปั๊ดมาก็โค่นง่าย พังง่าย เนี่ย ญาติโยมเฮาก็หันเหตุผลว่าจะต้องมาพิจารณานะ สูงตวย ใหญ่ตวย มั่นคง ลักษณะแถมอันนึ่งก็คือขาดบ่ได้ นั่นคือความขลัง บ่ว่าใผ เมื่อสร้างเจดีย์แล้วเนี่ย เปิ้นก็จะต้องบรรจุสิ่งของเข้าไปตี้น่าเคารพกราบไหว้ เอาไว้ปู๋จาไว้ในเจดีย์ พระบรมสารีริกธาตุกา พระพุทธรูปกา พระไตรปิฎกกา คัมภีร์กา อี้นะ อรหันตธาตุกา อี้นะ เอาบรรจุของขลัง ซึ่งบ่ใจ้บรรจุของมีก้านะ คือบรรจุของขลังนะ บรรจุเข้าไป ของขลังตี้บรรจุเนี่ย เปิ้นฮ้องว่าหัวใจ๋พระธาตุ หัวใจ๋เจดีย์นี่เป๋นจุดสำคัญ จะว่าเป๋นก้าของเจดีย์องค์นั้นก็ว่าได้ แม้จะสร้างด้วยทรัพย์สินมหาศาล จะงดงามเพียงใด ก็เป๋นเพียงอิฐ เพียงปูน เพียงหิน เพียงทราย เพียงเหล็ก แน่ เอาไว้หื้อคนผ่อคนชม ต่อเมื่อบรรจุของขลังวัตถุมงคล พระบรมสารีริกธาตุ พระธาตุเจ้า พระพุทธรูปลงไปแล้ว ก็จะมีคนกราบไหว้ปู๋จา ผลของก๋านมีของขลังไว้บรรจุตี้ในหั้นนี่ ตี้สำคัญแถมอันนึ่งก็คือ เป๋นเครื่องป้องกั๋นองค์เจดีย์ บ่หื้อใผมาบุบมาทิ้ง เป๋นหลักประกั๋นความมั่นคงถาวรตี้สำคัญตี้สุด อย่างพระธาตุเจ้าเจดีย์ในเมืองไทยเฮาต๋ามภูมิภาคต่างๆ เนี่ย บางทีก็เปลี่ยนมาหลายเจ้น หลายสมัยเนี่ย บ่มีใผกึ๊ดจะมาบุบมารื้อ มีแต่จะบูรณะซ่อมแซมหื้อมั่นคง มีแค่คนใจ๋บาปเต้าอั้น กึ๊ดจะมาบุบมารื้อ แต่บ่าเดี่ยวมันก็มีแต๊เนาะ ศรัทธาญาติโยมต้านตังหลาย โจ๋รนี่มันบ่กั๋วบาปแต๊เนาะ เออ ตู้บำรุงวัดกา เสนาสนะอะหยังบางสิ่งบางอย่างเนี่ย โอ้ บ่าเดี่ยวนี้โจ๋รมันไปหมดนะ ปล้นธนาคาร ปล้นร้านทองว่ะ เออ เอาไปเอามาเข้ามาตังในวัดลำเดี่ยวนี้ อาละวาด ตู้บำรุงกา เออ มีข่าวตะวาวันซืนนี้ บุบแผวพระธาตุ เจาะแผวระฆังพระธาตุ เปื้อเอาของหยังต่างๆ เนี่ย เออ โจ๋รนี่มันใจ๋บาปนะ เปิ้นว่าเป๋นโจ๋รใจ๋บาป เออ ญาติโยมต้านตังหลาย ฉะนั้น โอ้ วัดวาต่างๆ นี่ บ่าแต๊บ่าว่านี่ ตู้บำรุงนี่มันบ่าเฒ่าไปตั้งแล้ว โยมอยากทำบุญก็เอาไปประเคน ประเคนแล้วก็เก็บเหีย เนาะ โยมเองก็เหมือนกั๋น ถ้าว่าไปวัดหันพระหันเณรก็ทำบุญกับตั๋วพระเณร หรือบ่าอั้นบ่าเดี่ยวนี้เปิ้นก็ใจ๊คิวอาร์โค้ดเอาละ ยิงตรงเข้าบัญชีไปเลย บางวัดเปิ้นก็มีกระดาษแบบคิวอาร์โค้ด ถ้าเฮาไปจ่อมตู้มันล่อ มันล่อ ก็เดี๋ยวก็เอาละ เดือดร้อนละ ขโมยมายกตู้บำรุงไป มันลำบาก ศรัทธาญาติโยมตังหลาย คนตี้เปิ้นตานไปแล้ว หวังจะบำรุงวัด เออ ขโมยเอาไปอะ เนี่ย บางทีก็ถ้าเถิงจ๋ำเป๋นจะต้องเอาไว้ ก็ต้องไปยื้อไปใจ๊ บ่าว่า 100 บ่าว่า 20 มันเอาหมดอะ แต่ว่าความเสียหายมันเกิดขึ้น มันกระทบกระเทือนจิตใจ๋ เนาะ ยุคบ่าเดี่ยวนี้ บ่ใจ้ก้าวัดนะ โยมเขาเองก็เหมือนกั๋นนะ โอ้ อันตราย ไปตี้ไหนจะไปใส่ทองใส่หยัง เถิงแม้ทองป๋อมก็จ้างเต๊อะ อันตรายนะ อันตรายสำหรับตั๋วเองนะ มันจ้องอยู่หั้นโด ขนาดวัดมันยังเข้าไปเอาอะ ไปนับอะหยังกับโยมเขาคนธรรมดา เนี่ย ฝากไว้เน่อ ท่านผู้ฟัง กำเมืองเปิ้นว่าไว้ชัดเจน ตุ๊กข์จะไปหนี มีจะไปอวด เนี่ย เฮาตุ๊กข์นี่เฮาบ่หนีอะ เฮาก็พิจารณาต่อสู้อดทน มีแล้วจะไปอวดบ่ได้ นี่บ่ได้นะ โจ๋รขโมยมันเยียะได้หมด ศรัทธาญาติโยมต้านตังหลาย นะ อันตราย เออ อู้เถิงเรื่องเจดีย์มาผดแผวเรื่องโจ๋รเรื่องขโมย มันแต๊เนาะ เดี๋ยวก็ได้ยินข่าวละ โจ๋รปล้นร้านทอง โจ๋รปล้นธนาคาร โจ๋รปล้นร้านสะดวกซื้อ เนี่ย โอ้ อาละวาดนัก ท่านผู้ฟัง เจ้าหน้าตี้ตำรวจก็ทำงานอิดเหมือนกั๋น อย่างอื่นก็มีหื้อได้เยียะได้ทำปะเลอะปะเต๋อ ก็จะต้องมาสอบสวนสืบสวนเรื่องเหล่านี้แถมเนี่ย ไปเพิ่มคดีหั้นแถม นะ เอ้า ผ่านไป อู้เถิงเรื่องความสูง ความใหญ่ ความขลัง เฮาก็ย้อนเข้ามาหาตั๋วเฮาเหียกำ โครงสร้างของชีวิตของเฮา นะ ก๋านสร้างตั๋วหรือว่าโครงสร้างชีวิต เฮาตังหลายกู้คนก็ควรมีลักษณะสามอย่างเหมือนกับเจดีย์นี่นะ สูงใหญ่ขลัง แน่ สูงคือสูงด้วยอิสริยยศ ใหญ่ ใหญ่ด้วยบริวาร ขลัง ขลังด้วยเกียรติยศเน่อ นะ บ่ได้เป๋นอันใดอันอื่นเลย สูงด้วยอิสริยยศ ใหญ่ด้วยบริวารยศ ขลังด้วยเกียรติยศ ตี้ว่าสูงด้วยอิสริยยศนี่ ก็ได้แก่มีความเป๋นใหญ่ในตั๋วนะ เนาะ ท่านผู้ฟังก็อู้หื้อฟังแล้วว่าอิสริยยศเป๋นจาใด อิสริยยศเป๋นความสูงเด่นของคน เหมือนกับความสูงเด่นของเจดีย์ แต่เมื่ออิสริยยศสูงเต้าใด ก็จะต้องเสริมความเป๋นใหญ่เข้าไป คือเพิ่มบริวารยศ หื้อได้ส่วนกั๋น บางทีอิสริยยศสูง แต่บ่ใหญ่ บริวารบ่มี ต๋ำแหน่งใหญ่แต๊ ลูกน้องบ่ฮัก มันก็มีเหมือนกั๋นเนาะ ต๋ำแหน่งสูง ลูกน้องบ่ดี ลูกน้องบ่ฮัก มันก็บ่มีความใหญ่ เปิ้นว่าดีตี้พวก ท่านผู้ฟังญาติโยมเนาะ นะ หื้อมันสมส่วนกั๋น หมายความว่าคนเฮายิ่งใหญ่โต ยิ่งเป๋นผู้ใหญ่ ก็จ๋ำเป๋นจะต้องมีพวกพ้อง มีลูกน้อง มีบริวาร หื้อนักต๋ามส่วนตวย นะ คนตี้ใหญ่เพียงคนเดียว ใหญ่คนเดียว สูงสะหลุด แล้วก็บ่ได้ดึงคนอื่นหื้อขยับไปตวยนี่ ญาติโยมตังหลาย หรือว่าบ่ได้ปลูกฝังหื้อมีคนเคารพนับถือ นะ บ่มีคนเคียงข้าง มันก็บ่ผิดอะหยังกับเจดีย์ตี้ยอดสูงขึ้นไป สูง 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 สูงขึ้นไป แต่บ่ได้ขยายฐาน กำเดียวก็ก้น อันเนี้ยญาติโยมเป๋นเรื่องของก๋านเทียบ นะ ต้านผู้ฟังญาติโยม ระหว่างคนกับเจดีย์ นะ เฮาก็จะต้องยิ่งใหญ่แล้วก็สูง สูงด้วยบริวารพวกพ้อง นะ ทีนี้เมื่อมีตึงสูงตึงใหญ่แล้ว ก็จะต้องมีความขลัง หมายความว่า อิสริยยศก็มีแล้ว บริวารยศก็มีแล้ว ก็จะต้องมีเกียรติยศเข้าไปกำกับตวย เป๋นองค์ประกอบตี้สาม ถึงจะครบสมบูรณ์ เกียรติยศคือความดี มีคนนับหน้าถือต๋า มีคนเคารพนับถือ ตี้ว่าเกียรติยศอู้ง่ายๆ ก็คือ มีความดีไว้ในตั๋ว หื้อบริวารได้เคารพ นะ คนเฮาถ้ามีดีในตั๋วเนี่ย ก็เป๋นตี้ฮัก เป๋นตี้เคารพของพวกพ้องบริวาร อันนี้ยั่งยืนบ่จืดจ๋าง นับว่าเป๋นหลักประกั๋นอิสริยยศบริวารยศได้อย่างดี ต่อไปก็จะนำญาติโยมท่านผู้ฟัง มาศึกษาเฮียนฮู้พิจารณาของเรื่องยศตึงสามอย่างนี้ แต่ก็ญาติโยมท่านตังหลายหื้อพิจารณาโดยละเอียด เอาอันแรกก่อน อิสริยยศก่อนเนาะ เอาเป๋นอย่าง เป๋นอย่าง อาจจะบ่จบเตื้อก็ต่อวันพูก เอาอิสริยยศ อิสริยะแป๋ว่าความเป๋นใหญ่ ความหมายตรงๆ ก็ตรงกั๋นกับกำว่าอิสระ กำว่าอิสริยยศ ก็แป๋รวมแล้วก็ว่ายิ่งด้วยความเป๋นใหญ่ นะ ฟังกำแป๋เต้าอี้ พอเฮาจะเป๋น ความหมายตี้แคบไปสักหน้อย นะ แต่ก็เยียะหื้อต้านตังหลายกึ๊ดเรื่องนี้ พิจารณาเรื่องนี้ เนาะ เยียะหื้อบางต้านอาจจะกึ๊ดเรื่องนี้ตี้เฮาบ่เกี่ยวอีกก็ได้ เพราะว่านึกเถิงตั๋วเอง เฮาก็บ่ได้ทะเยอทะยานอยากอะหยังเรื่องเป๋นใหญ่เป๋นโต จะมียศมีศักดิ์อะหยัง นะ เฮาก็บ่ได้กึ๊ด บ่ได้อยากเป๋นใหญ่เป๋นโต บ่ได้อยากเป๋นนักก๋านเมือง บ่ได้เป๋นผู้แทน บ่ได้เป๋นหยัง บางทีเฮาอาจจะว่า เออ เฮาบ่เอาอิสริยยศเหล่านี้ ในของฐานันดรศักดิ์เหล่านี้ บางคนอาจจะเฉย บ่เกี่ยวก็ได้ กึ๊ดอย่างอี้ ต้านผู้ฟังตังหลาย ตี้จริงกำว่าอิสริยะ หรือว่าอิสระ ตี้แป๋ว่าเป๋นใหญ่ มีอยู่สองจั๊นสองสถาน คืออิสระโดยก๋ำเนิดกับอิสระโดยก๋านแต่งตั้ง อิสริยะโดยก๋ำเนิด คือความเป๋นใหญ่ ความธรรมดาตี้ ผู้คนเกิดมาเป๋นมนุษย์แล้วจะมีกั๋น สมัยนี้เปิ้นฮ้องว่า อิสริยภาพเนี่ย นะ ความหมายก็คือความเป๋นใหญ่แก่ตั๋วเอง ปกครองตั๋วเอง ถ้าใค่เข้าใจ๋แน่ๆ ว่าอิสระคืออะหยัง ดีอย่างใด ก็หื้อนึกเถิงความเป๋นอยู่ของเฮากับความเป๋นอยู่ของผู้ตี้ถูกจองจ๋ำ นักโทษตี้อยู่ในเรือนจ๋ำ ต่างกั๋นอย่างใด อย่างเฮาตังหลายใค่ไปไหนก็ไปเนี่ย อยู่กิ๋นสบาย แต่ตี้เปิ้นถูกจองจ๋ำอยู่ในเรือนจ๋ำนี่มันบ่มีอิสระ หมู่เฮาตังหลายอยู่กั๋นอย่างนี้นะ ล้วนแต่เป๋นใหญ่แก่ตั๋วเองทั้งนั้น มันสุดแสนตี้จะสบาย จะไปไหนก็ได้ จะมาฟังธรรมะ เปิดวิทยุ ผ่อคลิปเนี่ย คลายเครียด ผ่อโทรศัพท์ ท่องโลกกว้าง ท่องอินเทอร์เน็ต ดูหนัง ดูละครนะ หรือว่าบ่อยากไปไหน จะนอนเอกเขนกอยู่บ้าน ก็บ่หันมีใผว่าอะหยัง ใผจะว่าหยัง จะกิ๋นเวลาใด อยากก็กิ๋น บ่อยากก็บ่กิ๋น ใผบ่ว่าหยังหื้อเฮานะ ฝนตกฟ้าฮ้องอย่างใดนี่มีปัญหานะ ต่างกับหมู่ตี้เปิ้นถูกลงโทษ นักโทษ ลดอิสระลง อู้อย่างง่ายๆ ก็ว่าถูกถอดความเป๋นใหญ่เหียแล้ว อะหยังอะหยังก็น้อยลงไป หมายความว่าเลิกใหญ่ไปชั่วขณะ เมื่อหมดความเป๋นใหญ่แล้วก็ปกครองตั๋วเองบ่ได้ ต้องมีคนอื่นมาตั้งนาฬิกาปลุก นอนเวลานี้ ตื่นเวลานี้ อย่างเฮาอิสระนี่ เฮาจะตื่นขวายก็ได้ เฮาจะลุกเจ๊าก็ได้ เฮาจะบ่ลุกก็แล้วแต่เฮา แต่ว่านักโทษก็ดี หยังก็ดี เป่านกหวีดปี๊ด ต้องลุกไปปฏิบัติงานต๋ามกฎต๋ามเกณฑ์ของเปิ้น ต้องมีคนอื่นมาปกครอง จะยืน จะเดิน จะนอน ก็เป๋นเรื่องของผู้ตี้ปกครอง เป๋นมีก๋านบงก๋าน เนี่ยอะหยังบ่สะดวกสักอย่าง คนอย่างนั้น โอ้ จัดว่าเป๋นคนมีเคราะห์เหมือนกั๋น คนตังหลายเขาก็มีตั๋วมีใจ๋เนาะ มีความเป๋นใหญ่ แต่คนตี้ไปต้องโทษนั้นน่ะ ถูกตัดไปเหียส่วนนึ่งนะ ตัดออกไป ความเป๋นใหญ่บ่มีนะ เหลือก้าตั๋วกับใจ๋เต้าอั้นเนาะ ญาติโยมต้านผู้ฟัง อู้หื้อตันสมัยแถมหน้อยก็ ต้องว่าเป๋นคนตี้หมดอิสรภาพนะ คนหมดอิสรภาพ แต่อี้ก็เทียบเคียงหื้อผ่อหื้อญาติโยมได้หันแล้วว่า จีวิตของคนตี้มีอิสริยะ กับคนตี้บ่มีอิสริยะ อันไหนจะดีกว่ากั๋น ญาติโยมต้องก๋านก่อ อิสริยะนี่ อิสริยะนั้นเนี่ย เป๋นสิ่งตี้กู้คนปรารถนาอยู่ในส่วนของจิตใจ๋ แต่เนื่องจากเป๋นความปรารถนาชนิดตี้เป๋นพื้นอยู่ในใจ๋แล้ว ถ้าบ่สังเกตก็บ่ฮู้ว่าเหมือนกับเฮาต้องก๋านอากาศเนี่ยนะ ถ้าเฮาบ่สังเกตดีๆ เฮาก็บ่ฮู้ว่ามีนะ เหมือนเฮาต้องก๋านอากาศ เป๋นความต้องก๋านตี้มีอยู่ในตั๋วเฮาทุกคนต้องก๋านอยู่เสมอ จ๋นเฮาลืมไปว่าตั๋วเก่าบ่ได้ต้องก๋านอะหยังนะ แต่เมื่อใดไปตกอยู่ในสภาพตี้อับอากาศ อากาศมันอับ หายใจ๋บ่สะดวก เฮาเถิงจะฮู้ว่าตั๋วเก่าต้องก๋านอากาศ ต้องก๋านอิสริยะ ความต้องก๋านอย่างนี้ จะฮ้องว่าเป๋นสัญชาตญาณก็ได้นะ ส่วนความกึ๊ดตี้ว่าเฮาบ่อยากจะเป๋นใหญ่เป๋นโตอะหยัง ใผจะเป๋นอะหยังก็เป๋นไปเต๊อะอี้นะ ญาติโยมตังหลาย อันนี้เป๋นเพียงความกึ๊ดจั๊นนอก แล้วก็มุ่งไปเถิงความทะเยอทะยานอยาก อยากเป๋นเจ้าคนนายคน บางทีอู้ไปอย่างนั้น ความจริงใจ๋แต๊นี่ ได้ก็ดีอะ แสดงออกมาจ๋นนอกหน้าเลยเนี่ย โอ้ บ่เอาอย่างนั้น เป๋นอย่างนั้นอะ อันนั้นก็คือเอา คือเป๋นนั่นน่ะ เนี่ย ถ้าใค่ทดสอบผ่อว่า ความปรารถนาอิสริยะของเฮามีก่ออี้นะ เฮาก็ลองมัดมือ เอามือของเฮาสองข้างมามัด หรือว่าเฮาเต็บขะแจ ขังตั๋วเก่าไว้ในห้องอี้นะ สักวันอี้นะ แล้วเฮาเถิงจะถามความประสงค์ว่า เฮาจะโดนมัดมือไปเรื่อยๆ ใส่ขะแจไปเรื่อยๆ อี้นะ กาว่าใค่โดนมัดมือไปอย่างอี้ กาว่าใค่หื้อป่อย กาว่าใค่เปิดประตู๋ออกไปตังนอก เอาง่ายๆ บ่าถ้าอย่างเฟซบุ๊กล่มไปเมื่อตะวาวันซืนนี่ เอา เหมือนบางคนนี่ โอ้ ทุรนทุราย เหมือนอยู่คนเดียว ตี้จริงมันบ่มีส่วนอะหยังตี้จะมามีอิทธิพลในชีวิตของเฮาอย่างอั้นปะล้ำปะเหลือเลย 2-3 วันก่อนนี่ เฟซบุ๊กล่มทั่วโลกนะ ตั้งแต่เมื่อคืนน่ะ มาดีเมื่อ 6 โมงเจ๊านี่ก้า แต่บางคนแสดงว่าคนนั้นบ่หลับบ่นอนนี่นะ บ่หลับบ่นอน บางคนตี้เปิ้นบ่ใส่ใจ๋อะหยัง เปิ้นก็บ่สน ตื่นมาเขาก็ดีลู ก็เล่นได้อยู่ลู ก็เข้าได้อยู่ลูเนี่ย แต่บางคนตี้เดิ็กเดิงเกิงคืนก็ยังจะนอนก็ยังไว้ข้างตี้นอนอยู่อะ เจ๊ามาหน้าย่ำตันซ่วยได้ก็เอามืองมงมเซาะหาโทรศัพท์มาคุยมาญาติอะไรอะ ท่านผู้ฟังญาติโยมท่านทั้งหลาย เหมือนตั๋วเองขาดอิสระไป นี่ ท่านผู้ฟัง กู้คนก็อยากคือป่อยจากอะหยังตี้มัดมือไว้ ติดแข้งติดขา หรือว่าอยากจะเปิดประตู๋ออกไป บ่หื้อใส่ขะแจล็อก ถ้าเป๋นคนตี้สติบริบูรณ์นะ ความกึ๊ดนี้ก็ใค่หื้อป่อยตั๋วออกบ่าเดี่ยวบ่าเดี่ยวนี้ คือความกึ๊ดตี้อยากเป๋นใหญ่ ความกึ๊ดตี้ต้องก๋านอิสรภาพนะ บางทีบ่เถิงกับต้องโดนขังอะหยังนะ เพียงแต่คุมตั๋วอี้นะ คือจะไปไหนไปไหนก็มีตำรวจคุมตั๋วไป เปิ้นสั่งหื้อหยุดก็หยุด เปิ้นสั่งหื้อไปก็ไป เต้าอี้มันก็แทบจะรำคาญมันก็ ท่านผู้ฟังญาติโยม สู้เฮาอยู่ของเฮาอย่างบ่าเดี่ยวนี้บ่ได้ อันนี้เป๋นข้อเทียบ เปรียบเทียบแล้วก็ข้อตี้จะทดสอบผ่อว่า อิสริยยศเป๋นสิ่งตี้กู้คนต้องก๋านโดยธรรมชาติ โดยธรรมดา แล้วพร้อมกั๋นนั้น ก๋านเสื่อมยศ คือก๋านตี้ถูกลดความเป๋นใหญ่ ก็เป๋นสิ่งตี้กู้คนก็บ่ค่อยชอบตวย ก๋านตี้พุทธองค์ทรงยกเอาก๋านได้ยศเสื่อมยศเป๋นโลกธรรมตี้เกิดขึ้นแก่มนุษย์เฮาทุกคน ก็เป๋นความจริงตี้ค้านบ่ได้เนาะ ท่านสาธุชน เถิงตี้สุดแม้แต่ละอ่อน เมื่อเริ่มจะฮู้เดียงสา ก็เริ่มจะฮักความเป๋นใหญ่ อยากตี้จะมีอิสรภาพเนาะ อยากตี้จะเป๋นตั๋วของตั๋วเอง เฮาลองไปยับมาอุ้มลอ มันก่ำลังล่นอยู่นี่นะ ลองไปยับมาแล้วไห้เลยล่ะ หรือบางอันก็เอาไปไว้ในอู่ ไห้ เอาอุ้มมาไว้ตังนอก ดักเนี่ย ท่านผู้ฟัง ก็บางอันเฮาลองไปมัดมือเขาไว้ลอ กำเดียว ฮู้เรื่องอะ บ่ว่าเนี่ย ศรัทธาญาติโยมละอ่อนนะ เขาบ่ชอบเสียอิสรภาพ ก็จะมีก๋านดิ้นรนเปื้อจะหื้อไปสู่อิสรภาพตี้สูญเสียไปนั้นหื้อได้ปิ๊กคืนมา ละอ่อนถ้าใหญ่ขึ้นมาแถมน้อย ก็ใค่ทำหน้าตี้ความเป๋นใหญ่ในหมู่เปื้อน เวลาไปนั่งเล่นตวยกั๋นนะ ก็ใค่หื้อคนนั้นยอมต๋น ยอมตั๋วเก่าเนี่ย เวลาเกิดก๋านขัดแย้งกั๋นก็แสดงความเป๋นตั๋วในก๋านตี้จะตัดสินชี้ขาดนะ บางทีก็ชอบตี้จะเดินนำหน้า ชอบตี้จะเป๋นหัวหน้า อย่างนี้ก็มี เหล่านี้ญาติโยมตังหลาย เป๋นความต้องก๋านความเป๋นใหญ่ตี้ปองขึ้นมา จากเดิมเป๋นเพียงอยากเป๋นตั๋วของตั๋วเอง ใหญ่ขึ้นมาก็อยากเป๋นใหญ่เหนือคนอื่นในกลุ่มเปื้อน ในกลุ่มเจ้าหมู่ บ่ากองใหญ่ขึ้นมาแถมเป๋นคนใหญ่ ก็ต้องก๋านอิสรภาพตี้ยิ่งปองตั๋วขึ้นนักขึ้น แตนตี้จะอยากเป๋นใหญ่แต่เพียงเหนือเปื้อนๆ เจ้าหมู่ ก็ก๋ายเป๋นว่าอยากจะมีอำนาจเหนือคนตึงบ้านตึงเมืองนะ บางทีก็ลู่กั๋น ศรัทธาญาติโยม เนี่ย แหมบ่กี่เดือนไปตางหน้าเนี่ย จะได้เลือกละ ลู่กั๋นละ อบต. สอบต. นายก อบต. เนี่ยเนาะ ท่านผู้ฟังญาติโยม ตี้ว่ามานี้ว่าเถิงความต้องก๋านอิสริยยศ คือความเป๋นใหญ่ เป๋นอิสระแก่ตั๋ว ต๋ามธรรมดาของมนุษย์เฮา ซึ่งเป๋นอย่างนี้เหมือนกั๋นกู้จาติกู้ภาษา เปื้อหื้อท่านผู้ฟังได้ผ่อหันตางไปตางมาของอิสริยยศชัดเจนขึ้น ท่านผู้ฟังญาติโยมนะ ก็ปอสรุปง่ายๆ คือ อิสริยยศนี่คือก๋านแต่งตั้ง มีก๋านหื้อ มีก๋านถอด มีก๋านถอนนะ เต้าตี้ฮู้กั๋นโดยทั่วไปนี่ ญาติโยมท่านตังหลาย วันพูกเฮาก้อยมาว่าต่อเนาะ ผ่อเวลาแล้วก็ ตี 5 50 นาทีละ โอ้ ไวเหมือนกั๋นแต๊ เผลอแป๊บเดียวบ่ดาย วันพูกก้อยมาว่าต่อ ป้อแม่ศรัทธาตังหลาย ปอดีมีรายจื้อเปิ้นนี่นะ เปิ้นมาฮอมนี่เนาะ ขออนุญาตอ่านสักประมาณ 10-20 ท่าน แม่ปราณียอดเรือน เปิ้นอยู่สารภี เปิ้นว่าฟังตึงวัน อุตส่าห์หื้อลูกเอานั่งรถมาแอ่วหา ไปหลายวัด ไปตึงเจียงใหม่ ไปตึงละปูน เจ็ดวัดก่อนกะ ก็เลยมาแวะตี้ปากตางเจริญ แม่ปราณียอดเรือน ร่วมทำบุญวันเกิดเปิ้น 500 บาท แล้วก็ร่วมสร้างพระศรีสองเมือง แถม 500 บาท แม่ศรีนวลตรีนพ พร้อมครอบครัว 500 บาท บ่ได้เขียนว่าอยู่บ้านหยัง นางลอยชัยโย นางทัศนีอรุณสว่าง อันนี้อยู่ 160 หมู่ 8 ทุ่งรวงทอง 40 บาท แม่จันสมมีชัย โป่งเทวีเนอะ ร่วมทำบุญมา 40 บาท แม่รัตดา กันทวงศ์ โป่งเทวี 200 บาท ปะกั๋นตี้พระศรีสองเมืองตะวาวันซืน โอ้ วันนี้แถมตวยเนาะ วันนี้ต๋ำบลหยังนี่ วันก่อนนั้นต๋ำบลสันสลี วันนี้ต๋ำบลบ้านโป่งกะ ก็เดี๋ยวผ่อข้อมูลกำก่อน อู้ไปกะ เดี๋ยวจะผิด ผ่อข้อมูลก่อนว่า วันนี้เปิ้นจะไปขนหินขนทรายกั๋นกะ เนาะ ตี้ม่อนพระศรีสองเมือง เปิ้นเวียนกั๋นนะ วันแรกนั้นเป๋นต๋ำบลเวียงกะหลง โอ้ ได้งานได้เนื้องานจัดนัก แล้วก็ตะวันก่อนนะก็ต๋ำบลสันสลีนะ วันตี้ 5 นะ ตะวาวันซืนนี่ วันนี้ต๋ำบลบ้านโป่งกะ เนอะ วันนี้วันตี้ 7 ต๋ำบลบ้านโป่ง ก็ตึงพระเณรตึงโยมตวยเนาะ ก็ใผว่างก็ไปนะ ขนหินขนทราย ส่วนใหญ่ก็เผลอเข้าตอนนะ นะ แม่งายได้ก๋าน มาตอนนี้ฝนช่างตกฮำ จี่ข้าวตอนแล้วก็บ่ใค่อยู่กั๋นละ เปิดข้าวตอนเดียวก็ดีนะ ถ้าฝนบ่ตกก็มาตอนก็ต่อหื้อชั่วโมง 2 ชั่วโมง 2-3 โมงก็แยกย้ายกั๋นละนะ วันนี้ตำบลบ้านโป่ง ป้อน้อยสวัสดิ์ แม่ขันแก้ว วงคำ ตะวาก็อ่านไปละกำ วันนี้ก็อ่านแหมกำหื้อแล้วใจ๋ แล้วก็วันพูกก็จะบ่มีรายก๋านอ่านจื้อแล้วเนาะ เพราะว่ารายจื้อก็อ่านวันนี้หื้อหมดไป เปิ้นอยู่ป่าแดงเน่อ ป่าแดงแม่อายปู้น บำรุงก้าอินเทอร์เน็ต 100 บาท ตานไว้ไปหน้า แม่สายคำ ซุยหลวง บ้านโฮ่ง 120 บาท แม่สายคำ ซุยหลวง อันนี้เปิ้นร่วมภาษีสองเมือง 120 แม่รัตดา พรหมจักรแก้ว ปากตังเจริญ ร่วมทำบุญภาษีสองเมือง 100 ป้อสนั่น แม่ประไพ แสนคำ บ้านป่าแดง ตำบลบ้านหลวง อำเภอแม่อาย ทำบุญตานไว้ไปหน้าภาษีสองเมือง 200 บาท วันนี้ก็จะได้เอาไปตานไปมอบหื้อเปิ้นเนาะ นายสำราญ นางสุทิศ คำผาย ป่าแดด บ้านหลวงแม่อาย 100 บาท ภาษีสองเมือง แม่น้อย คุณธนา บ้านป่าแดง คุณธนากะ อ่านว่าคุณธนาเนาะ ภาษีสองเมือง 60 บาท แม่น้อย คุณนา คุณธนา นางเกตแก้ว ศรีคำ บ้านป่าแดงแม่อาย 100 บาท แม่อุ๊ยคำ วงคำ ป่าแดงแม่อาย 100 บาท ป้อดวง แม่คำผง สังกิจ บ้านป่าแดงแม่อาย บ้านหลวง แม่อายเจียงใหม่ ภาษีสองเมือง 100 ป้อน้อยสวัสดิ์ แม่ขันแก้ว วงคำ พร้อมครอบครัวแถม 300 บาท ภาษีสองเมืองเน่อนี่นะ อันนี้แถมน้อย บ่นักละ อันนี้อาจจะบ่ได้วางสายเนาะ ป้อหนาน ทองทิพย์ แม่นิด กาวลี บ้านไฮ่ดงเหนือ ร่วมทำบุญมาอุทิศกุศลหื้อกับแม่ศรี แสน อย่างพู้นเน่อ แสนละแหง ตะขึ้นกั๋นเนาะ จ๋ำนวน 300 บาท เป๋นก้าน้ำก้าไฟ จันทา คำอ่อน ก้าน้ำก้าไฟ มันได้เขียนญาติโยมไฮ่ดงหมดเน่อนี่นะ แม่ขันแก้ว เขตโลก บ้านไฮ่ดง หมู่ 11 ก้าน้ำก้าไฟ 20 บาท แม่ไพรศรี มโนบาง ไฮ่ดง ไฮ่ดงเหนือ หมู่ 16 50 บาท สวิงไข่ ปินตาเปี้ย ไฮ่ดง อันนี้อยู่บ้านไฮ่ดง หมู่ 3 ก้าน้ำก้าไฟ 10 บาท แม่จันดี อีมัง บ้านไฮ่ดง หมู่ 3 ก้าน้ำก้าไฟ 20 บาท แม่แสงล่า สิทธิสงคราม บ้านไฮ่ดง 20 บาท แม่บัวจำ ปวนสิงห์ บ้านไฮ่ดง 20 บาท อันนี้มันได้เขียนจื้อ นางจิราพร เครื่องพนัส ปากล้อง 40 บาท แม่สุพรรณา อีมัง บ้านปากล้อง 40 บาท นางสาวปานิสา ชัยอินทร์คำ ร่วมทำบุญชำระหนี้สงฆ์ ปากตังเจริญ 100 บาท อ้าว เอาปอนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ วันพูกเป๋นธรรมะอย่างเดียว วันนี้อ่านจื้อเรียบร้อยไปเนาะ อนุโมทนากับทุกคนทุกท่าน เหลียวพอเวลาแล้วก็ขอได้ล่ำลาศรัทธาญาติโยมต้านสาธุชนตังหลายไว้เพียงเต้าอี้ก่อน ปะกั๋นแถมใหม่เน่อ วันพูกมาเจ๊า รายก๋านต่อไปถ้าเป๋น 104.5 ก็ฟังเตสน์ฟังธรรม หลวงป้อพระครูวิสิทธิ์ ศิรพร วัดวังสิงห์คำ ตี้ 104.50 วัดฝายหิน ถ้าเป๋นเครือข่ายคลื่นสีขาว วันนี้วันพฤหัสบดี ก็เป๋นต้านมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นประจ๋ำทุกวันพฤหัสบดี สำหรับเจ๊านี้ อาตมาภาพขอนำรายก๋านจากลา ป้อแม่ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายไปก่อนเน่อ ปะกั๋นแถมใหม่ในวันพูก ขอบคุณทุกท่านทุกคน ขอบคุณทุกคลื่นทุกสถานีตี้ฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขออนุญาตเน่อ ตัดสาย บ่ได้ฮับสายเน่อวันนี้ บ่ฮับสายโทรศัพท์ อายุ วัณโณ สุขัง